ลื้อตอนนั้นยัยไปหื้อบ่อนายยังจับละห้องนี่ให้บ่องพ่อนายนั่งจับบ่มาตื้อพ่อบ่าคลั่งหน้าบ่เอ้ยแต่โอ๋นึ่งจังยัยดามควดปราบเกกุมเอาถ้าโอ๋นึ่งไห้ครัวรุ่นครัวซาปราบเกតែគាត់ដល់ពិបាកហ្មងគាត់មិនចង់ឲ្យអូនមានសង្ស័យបងនិយាយទៅវាថោកដែរខ្លួនប្រុសតែខ្ចីលុយស្រីតែបងធ្វើម៉េចវាទាល់ហើយអញ្ចឹងបងពឹងខ្លះមកណាចាំឲ្យអូនមកបងរហូតហ្នឹងបងចាយអស់លឿនមកតែស្អីអស់ហ្នឹងងាយឲ្យតែប្រកែកនិយាយតែសំខាន់សង្ស័យអញក្រោយនេះពិបាកចុយមកតាក់ទងគ្នាយូរហើយកំណាញ់ខ្លួនណាហេហីនិយាយមកណាហ្នឹងខ្ញុំមាននិយាយជាមួយពីណាបងខ្ញុំនិយាយជាមួយមិត្តភក្តិខ្ញុំយើងជិះអង្គបាហ្មងซึ่งคำท้าบังว่าซองลื่นเป็นจ๊ะไม่ก่อนเตี้ยสามไหมอ่ะไอ้ก็เพย์มือก็ซองตาอันเมาอ่ะไอ้จะบักต้องจับได้ถ้าว่าหลังใจยังอ่อนเนี่ยต้องสะอาดต้องเมียนลอยให้เรื่องสำคัญมวยเตี้ยอ่ะไอ้จับดังท้าไปเตี้ยเก๋แหน่เชียนแหน่สะอาดเลยเชียนเชียนอันจ๊ะมาเร่บอกเลยเนี่ยไอ้บอลหนูก็สะอาดอ่ะไงเอ้ว่ามาเร่អូនមានតែប៉ុណ្្នឹងហើយបងញ៉ាំប៉ុណ្្នឹងសិនណាអរគុណច្រើនណាអូននេះបើកុំតែមានអូនឯងមិនដឹងបងបាក់មិនទេនេះដោយសារតែបងឯងអូនតែរឿងហ្នឹងហើយបានអូនឲ្យលុយចាយហ្មងទៅព្រោះអូនមកឃើញបងឯងពិបាកពេកហើយបើថ្ងៃក្រោយខ្វះខាតអីចាំប្រាប់អូនទៀតណាបងឯងគួរឲ្យស្រឡាញ់ដល់ហើយបងសំណាងដែរបានឯងជាសង្សារខុសផ្សេងមិនដឹងជាសំណាងឬបងអត់ទេដែលមានមនុស្សស្រីចាំជួយគ្រប់ពេលអញ្ចឹងស្រីណាមិនដឹងទេតែបើចាំស្រីអូនណាកតញ្ញូជាមួយនឹងប្រុសចុំផែនឯងនិយាយអញ្ចឹងហ្មងចុះមានតែស្អីបងកតញ្ញូជាមួយនឹងប្រុសចុះមិនមែនតែជាមួយម៉ែឯងណាជាមួយប៉ាអូនជាមួយពូអូនជាពិសេសជាមួយបងប្រុសដល់កំពូលយ៉ាប់របស់អូនវេទនាលើតើឯងនិយាយពីរឿងបងឯងយ៉ាប់លហោះនេះហើយបងប្រុសឯងនឹងយ៉ាប់អត់មិនទៅពិបាកខ្លាំងណាស់បងអើយតែអូនមិនចង់និយាយដើមគាត់ប្រាប់គេកុំឲ្យថាអូននឹងហែកគួររឿងគ្រួសារប្រាប់គេតែគាត់ដល់ពិបាកហ្មងគាត់មិនចង់ឲ្យអូនមានសង្ស័យម៉ាវេទនាបើវេទនាអញ្ចឹងបងឯងមិននាំបងឲ្យជួបគាត់ហ្មងហើយគេឡោគាត់ពេញចិត្តបងងាប់ខ្ញុំថាឡើយណែនាំដឹងថាអូនមានសង្សារនឹងដឹងតែត្រូវថ្មោងហ្មងហើយបងឯងមើលអសូរតែខ្លួនគាត់នឹងល្អទៅអាចរកព្រិននារីសុតហ្មងខុសសាហាវហ្មងມັນខុសពីបងដែរអញ្ចឹងអូមិនធម្មតាដែរអញ្ចឹងចេះទៅបងឯងមិនសប្បាយចិត្តក៏មិនដឹងពីគាត់អីហើយបើសិនជាឯងអត់ຕົកអីមិនម៉ែទៅនោះមួយបងអីបងកំតបែបរូរៀលបងឯងធ្លាប់អត់អូយបានហើយទៅណាមកើតទេតែចូលផ្ទះយូរនឹងបងប្រុសអូនស្ដីឲ្យគ្មានបណីឡើយហើយហត់នឹងស្ដាប់ទៅបងទៅណាទៅទៅអូនទៅផ្ទះសិនហើយហើយចាំថ្ងៃក្រោយចាំអូនឲ្យលុយចាយទៀតណាអូនទៅមុនណាហ្នឹងហើយអូនទៅចុះងាប់ហើយមើលរៀងឡើងសាឡូនមើលទៅគួរឲ្យមានអារម្មណ៍ហ្មងស្ដាយអូកឡានតែបានស៊ីពងក្រហមសោះទៅវិញហ่ะអូយមែងនេះក្តៅអស់ទោះអាញ៉ាំមិនបាំងខ្លៃនឹងឆ្ងាញ់ឆ្ងាញ់ហ៎ឆ្ងាញ់មែនតាបងនំហ្នឹងក៏ឆ្ងាញ់នំអូនក៏ឆ្ងាញ់មិននិយាយអីចឹងទៅមើលមុខហ៎អាខ្មាស់គេអីអឺនិយាយចឹងពេចបងចង់សុំពឹងទៅកន្លែងខ្លះបានអត់ព្រោះខ្មាស់យកហ្នឹងបងវារស់ស៊ីយ៉ាងខាតដើមដែរបើបើដើមអត់ចេញសោះណៃមើលបងចង់សុំលុយកន្លែងខ្លះហ្នឹងបងនិយាយទៅវាថោកដែរខ្លួនប្រុសតែខ្ចីលុយស្រីតែបងធ្វើម៉េចវាទាល់ហើយអញ្ចឹងបងពឹងខ្លះមកណាចង់ឲ្យអូនមកបងរហូតហ្នឹងបងចាយអស់លឿនមកវាមិនមែនយកតែចាយអូនអើយតាមពិតទៅបងយកទៅវិនិយោគពីហ៊ុនតាតែដល់ពេលសេដ្ឋកិច្ចវាធ្លាក់ចុះអញ្ចឹងបងនេះក៏វាដុនដាប់ដាំហ្នឹងដែរតែអូនឯងមិនបារម្ភណាតែតិចទៀតណាមុខរបរបងមួយទៀតបងងើបហើយអញ្ចឹងថ្ងៃក្រោយទៅបងសុំលុយអូនឯងទៅមួយទៅពីរហ្មងអូនឯងអូខេអត់អញ្ចឹងក៏អញ្ចឹងចាំចាំថ្ងៃចង់បានមែនទៀតអឺឲ្យបងពឹង100សិនមកចាំពេលបងមានលុយបងឲ្យអូនឯង200វិញអូខេអត់បងដឹងថាបងធ្វើអញ្ចឹងវាមិនសូវសមតែបងវាទាល់មែនហើយតែមានអីគេយើងស្រឡាញ់គ្នាអីលុយអូនឯងក៏ដូចលុយបងដែរអញ្ចឹងហើយតែយើងរៀបការមួយគ្នាហើយលុយរួមមិនអញ្ចឹងអីអាចស្អីទេអាអូនឯងកុំជឿតែអាផលព្រៀនហ្នឹងបោកគេមិនចេះតិចញាក់ទេអាហ្នឹងនេះតែពេលអូនឯងជឿតែស្រោបស្រួយបងមកបងស្អុយមកណាខ្លះចាំបងចាំតិចខ្ញុំទៅតិចអញម៉ាត់ចិត្តនេះចាំអុយមកកប់សេរីហ្មងអើយអាហាយតាគេគេញ៉ែបានស្អីឡើងក្មេងស្លៀកពាក់ឡើងកប់សេរីអាខ្វាន់អាបោកស្អីស៊ីស្អីក្មេងប៉ណ្ណឹងក៏បោកស៊ីបានដែរសាហាវមែនហ្នឹងឯងហេម៉េចអញខ្លាំងដែរនោះស្អីស្រួលហ៎ឯងមើលសម្រាប់អញសើបានទេវ៉ៃតែនោះស្អីនិយាយថាងាយស្រួលហ្មងអើថាមនុស្សប្រុសយើងវិញសម្ដីខ្លាំងស្អីស្អីងប់ទៅណាដល់ក្បាលមិនរួចទេឯងមើលសិពេចទៅដឹងហ៎អញសើស្អាតប៉ុណ្ណាផងចេះនៅជាមួយអញដែរសិពេចហ៎បើតាមមកសង្សារអញហ៎សង្សារចូលទី23 24ហើយអាខ្មេះ
หายคลั่งอ่ะคลั่งบอกซีบานไอ้คลั่งเฮ้ยบานไปให้อันอัดสองสามอันเนี่ยผมขอสามสำเนาดิสแต่อันบอกซีบานถูกกบเนี้ยนึงมันทานลอยตัวซับส่งไปจากตัวแผ่นนะกับบานได้ใส่ใส่เอานั่งเฮียอ่ะเอาแต่ปากไก่เยอะแต่สำคัญสองสามอันข่อยเนี่ยผมว่าจ้อยมาแต่ตรงเฮียยุ้ยอ่ะกับนั่งคลุ้นอ่ะเอาตอนบานซีคลุ้นปรางลงซ้อนอ่าจะวิ่งเหม็นงี้ขบใส่นะใส่คลาดก็แค่ทำถ่ายได้ฮะแต่เก้าเนี่ยใส่จังข่อยบ่หายไอ้บ่าวครูนซิมบ้านอ่ะก็อ่อนไหมฮะไอ้บ่าวครูนซิมบ้านจนลอยบ่าวบ้านได้บ้านแต่บ้านครบตะเป้นก่อนทางวิ่งบ้านเชิญดูเนี่ยมุนมุนน้ำมุ้ยเคลียร์เราเห็นใจลอยปองพร้อมนั่งเหม็นดูเนี่ยเซ็งเอาลอยใจคนไอ้นะใส่แกเตะเนี่ยมีมันเตะไอ้แต่เตะใส่เนี่ยเห็นใจลอยปองปลอกเตี้ยอ่ะใบโฉลจีเตะบ้านยังไงมันมาเอาวิลุยลุยบองวิยมเอาไอ้เมาว่าทางมันมาเต้ก็ลุงไอ้วิลุยใส่กอลุยใส่ไหนบองวิยมเอาไอ้เมาว่าทางลุยมันหนังการตีนเกียร์ทีสมเลยโกนมาจับมองอือให้ช่วยน้องนักท่องกับร้องอันไงต้าอันลือทางบองเกย์มันเมียนประมาณเลยปัตย์กอมขวาเลยให้สำคัญอันลือทางบองเกย์นั่งเมียนเกียร์มาบงสะอาดอันจะตะกิดต้องจับทางมาสัญญาเชียร์นางบ้านมาในข้างใดอันเนี้ยดังจะสะอาดออกมาเจออ่าพวกแม่ให้ยิ่งจะดูถืออ่ะมันดูขอกเยอะอ่ะบ้านเชียร์เปลี่ยนใดยังอ่ะดังใส่ได้ยังไม่เจ้แต่อันมีนได้ชิ้นนั่นเตะอันตกเจ้าเราหดนั่งหาตกเตะมาดองการตะการเตะไอ้ยังแต่เราเปียกเตะเฉียดชุดได้เช็คเชิญเปียกเราเตะเราเปียกลิสวยยิงจังฮะไม่ได้ฮะจังเปียกมาดองเอาไอ้เสียดังได้มั้งฮะไอ้คุณขวบเป็นหลวงสังสายเนี่ยเอาดูชิ้นบอกไว้มาว่าถ้าบานปิดทิศกันแต่แอบมองอันนี้มาเข้าใจน้องกับนัดเข้ามองอ่ะแต่ก็พายเยอะชิ้นนั่งอ่ะวิ่งกลุ่มแต่มาเลอะได้อันนี้อาจจะเมื่อไอ้ไปรวมตัวบ้านสังสายยังสวดบอกจังหัวไปนั่งแต่ก็ตะด่วนนัดเคลียร์ได้เคลียร์สโลว์ดอลให้สะอาดทิศอันมันมาเต้สงสารนั่งคอยจังคอยปะอันไงเลยจังโตเตี้ยท่านนักเรียนได้ไอ้ยะสาวาจอดสาวาแล้วมาสมัครทำใส่สลาขมักเกย์ถึงรู้ฮะให้บานวิบานใส่ซี่งูพัวอ่ะยิงจังสงสารชั่วโมงชั่วโมงไปรู้โดยเสร็จไปสงสารยอดโอ้ชั่วโมงไปรู้นะชั่วโมงมาบ้วนอ๋อสอบสวยเหมือนจะเงี้ยเซ็งมันอ่ะบอกให้ก็อ๋อเต้มาก็จะบ้องไอ้นี่นั่งไงคอมพลีทดอกลอยบองพ่อนั่งไหนจ้าบองจำบองดอกเอาบองไม่เข้าไปยัดจำยมเตยกับมองเอาอะไรจะมาเคลียร์ผ่องจังเลยใหญ่เคลียร์นั่งนะยมเตยตบตั้งแฟนเจอเนี่ยเพื่อนรีชาวด์เดชชาวด์สลันน้ำสลันสลันใส่สลาอะดอกบองนะโอ้ยไม่กล้าบองชื่นนั่งเกาะได้แปะเมินแต่บัดไงนางมือก็เท่าแปะเตยวิ่งจับเธอให้ได้ต้องเตียนเมียนแต่ปีเนี่ยบุบัตเตอร์ก่อนท้าอ้นลุยมารีแมนบองอันไอ้ลุยยมไอ้บองมันอยู่ตะลุ่ยซีใจนะอ้นบองก่อนนายยมมาดำไปประจำเยอะลุยตะเพอกามาเพลสันนั่งยังอยู่นั่งแผงไงนั่งบานเชียงนั่งมาไว้ไงแขนไอ้ดังไอ้ท่าบองแผงบันไอ้ท่าบองเอาซีทอมบองช่างบองเถอการลุยปันนั่งดำไปจะผมวอลกาวซีจังนั่นนะให้บ้านประกอบอัดทับรามไงเหรอนี่อ้นลุยลุยเอาบ้านจะโดนดองไงนะลุยจีนดองนั่งคลายก็ตามตอนนี่บองไอ้สไลด์บองไอ้เธอจะช่วยเชียร์เลยบองอะบอมเอาไหนประวัติศาสตร์บองไงบองสัญญาเฮ้ยยายมองหน้านังไงโอ้ยจังเป็นนังบ้านนะบองอุลบุลติดยมเมียนยายจมุ้ยปีหน้าบองยมยายจมุ้ยมัดแผลยมยายไปเรื่องเมรีนนังอ่ะบองเฮ้ยยายจมุ้ยมัดแผลยายสงัดสงัดจังยายดูดเละดูดเละก็มาบองนั่งทำมีสังสารยายหายอายุตั้งลำเพยชนามีแต่บองนั่งทำมีสังสารเรื่องไงก็หล่อฮันอยู่สังสารไปให้จบไอ้เหรอเคยมีสังสารต่างไปโต้อันนั่งหือบองเต้กุมแจบองเผาหายใสก็มาจังจานจังฮะบองไงมันเช็ดทันใจนะแต่จะต้องปวดอ่อนนั่งไงเอาใจมือได้ใจปวดแล้วมันรู้พอต้องจัดบ้านได้ปวดอ่อนนั่งพี่เชิญน่ะแล้วสบู่น่ะเบาใสสิจังไงผมเอาช่วยช่วยไปเยอะใสนั่งอ๋อมันแตงขลุ่นมันเตี่ยงงบแล้วหลังคล้ายเลี้ยเสียเปียคล้ายจังไงประหยัดอันน่าจำลบบัตรกูปล่อยแล้วตกจัดบ้านเต้ปวดอ่อนนั่งนู่นโดยบ้านได้ไหมบองขวานตะเพียบไปเหืองสังสารบอดบ้านอ่อนเตอมาจำโยสังสารมาจำมันโยประดิมองเตอปวดสบู่นะสมัยอะไรปวดอาสังซาเบาซีปวดอ่อนนั่งไงเบาตัวซีเต้บ้านเราให้รถเจ้าเลยตาเราเตะดำไม้ซีพ่อมองติงมาโฮไปชิรินยะเธอดูครูนัยหล่อนานจังรอไงเบาใส่ซีได้ซ้อนนะคืนใส่มาดอกเตะมดังประมาณเนี่ยยืนชิรินบ้าหมอซึ่งคำท้าบังว้าซองลื่นไปจ้ะเฮ้ยยิงจังไหนมาตอนไหนนั่งบ้องในกับไหลลูกกาแฟแต่บ้องแผลบ้องเลือกม้นนะวันไหนมาตามโลเคชั่นนั่งเมาคืนบ้องไง
ให้เสียไปไอ้สะอาดมั้งนะก็เอาไอ้บองมาแจกบองอ่ะดังไงโอนจีกองใบจะจัดดาเลยตายใหญ่จังจีนบองเพราะโอนเอาไว้ประมาณไงมุนเนาะมาใหญ่การบ้านไม้จะลุยมาวันนี้อ๋อบองลุยมาวันนี้ตาโอนปัจจัยบองส่งแปะประมาณไงสั้นมั้งนะจำต่อไปบองแปะจะเอ็ดจำบองอยู่อันไหนวันนี้สามดอลลาร์ไว้อ่ะบางไงเปียจีนมินจีนเปียบัดจีนตานะติดมารีลุยเต้ไว้กงเจ๊ฉันอ่อนไอ้ฉับมอนติมันนะปูมาบองมาดาเลยจะเมื่อเมื่อบองอวดปูมาบองติมือทางสองสามบองสะอาดประปันนาโอเคบ้านนั่งยังอ่อนบ้านนั่งเปิ้ลแม่ยังสะอาดก็สะอาดตะอันขวานเลยปูมือมาดึกบัดจีนในพองน่าว่าเดี๋ยวสั่งซ้ายก็มาดึกเปียจ่ายกันท่าใส่สะอาดซอดึกจานมายืดบ้านมาขี้ขี้ขมเตะจะมวยอันจะหายเออจะไล่เซ็งเถอะนะสะอาดเขาจะตักรอเตี้ยบานโยให้มาใจไม่อัดนอนเสร็จไปจีเปล่ามาจังก็เปียอันท่าใบนี้ใบได้ไงต้องตัดใส่มีมาได้มานะความต่ออันเชยลอยให้บานไงตีลอยตัวเองอันไม่ลอยนะเอาไอ้บุญลอยอันตัวไอ้ปอนยันที่ร้านหนึ่งจะมวยอันเนี่ยใส่ยันบานสไลด์สมอสได้อะบานคลุนบานลอยเฮ้ยใบใบอะไอ้จ่อสั่งสายอันกามาวะอยู่ไหมไอ้ก่อนเตะซ่าไหมอ่ะไอ้ก็เพย์มือแต่สั่งสายอันเมาอ่ะไอ้จะบักน้องเจ็ดได้ถ้าว่าหลังใจยังอ่อนเลยตั้งสะอาดตั้งเมียนลอยให้เรื่องสำคัญมวยเตี้ยได้ไอ้จ่อดังท่าไฟเตี้ยเก๋แหน่เทียนแหน่สะอาดเลยฮึจีนจีนอันจ่ะมารีอาป้าอาชุดไอ้มีเธอใจบ่อนอันยังไงอาข้าอืมเมื่อเธอหายยังไงเนี่ยสกสกลูกคอยโจกคอยระเบียบยังไงโอ้ใส่ใหญ่ใส่เก๋ฉันเชี่ยนังเชี่ยนังสร้างเนี่ยไอ้เธอหักดูกับเราโจมไหมอ่ะนี่โอ้หนุ่มมาดาลมอมมาดิบอลเดี๋ยวนี้อ่ะบอลเดี๋ยวน้องสร้างเนี่ยแต่เนี้ยเอ้ว่ามาดิอุ้ยมาดิไทยนั่งมาก็มือมกน้ำก็พ่อหน้าดังครูนไอ้ไงถอดเตี๊ยบดูขี้เนื้อใส่กบขี้เนื้อตระไอ้คนไทยบ้องอ่ะบ้องบ้องไหนเงี้ยบ้องใหญ่หายอัดเมนไอเจ้าต้งมวยออกมาจะได้อันนั้นวิ่งแมนดูรอได้อันนั้นโคตรแน่กลุ่มลงครูนจะมวยเบียดเดียบระบาดลงครูนไหมมารีต้องสร้างอันต้าอันสไลน์มารีเขยงอันเปียบไปจะตายทำมารีพายจะเสียจงคอยบ้องอันไงหัวอันจบจะมวยมารีโดมรู้จีฮะจบจะมวยดอรุ่ยให้จับมันทำไมเนี่ยมารีให้รอบจบจะมวยเบียดดอรุ่ยเอาไปให้คุณใส่บ้องนั่นเงี้ยโอ้ยจังคำเคลียร์เราไปนานที่นั่งเหรอเคยยมจังมาตายยมกลมแมงครุ่นเงยได้อ้าวจังไปลอยกบันจังวิ่งใส่เลยแต่ใหญ่หายยังอันมีแต่ต้องวิ่งที่เลยอ่ะใส่กันนั่งไม่หมดลอยเลยวิบบ้าไหวเสียดังอัดโอ้จังไม่ในท่าเลยบอกมาหัวไงดังหายเยอะไอ้เบี้ยงอไหมอ้าวไปจังหัวไงหายใจเลยอันเต๋อจังอันไม่ต้องทำปองใส่ใหญ่เนี่ยบ้านอันต้องการเงินแต่โต๊ะนะปู่อันสลายปองใส่ใหญ่เนี่ยเอ้ยต้องจัดตัวทัศน์มาคนนี้เต้ก็มาไหวบ้านนะฮะอันไอ้ยะดูอันแบบไหนจังอันกายครัวนั่นอันตัวแต่ป้อนสายใหญ่ยังไงตาคุ้มไหวปะอันเนี่ยมารีคุ้มขังบองอ่ะยุ่มขังคุ้มห้างยุ่มไอ้ขังอ่ะตายยุ่มก็ใส่ไม้ได้นั่งตามประตูวันยุ่มก็เข้าได้ได้ยุ่มลุยลุยหมอไอ้เอาสงสารยุ่มอ่ะพอแล้วอินเจตสงสารยุ่มก็เข้ายุ่มก็เข้าให้หมอไอ้เข้าไอ้พี่สงสารยุ่มยังกัดฟองเนี่ยมองไอ้ตายมารีมีบองขวัญโอ้บองบองทลายไอ้ป้อนทลายสมบอนะเลือกเล่นโตไอปอนไฟมันเนี่ยนี่เต้าหัวยืมกอมเมนละอ้อจึงเคลียร์ประมาณได้เต้าปอนปอนปอนส้มสัญญาธาหนึ่งเล่นเทินจังเตี้ยเต้นั่งเล่นโตไอปอนก็ไอสัญญาหิ้งใจยังเออจะลองเนี่ยได้ได้ได้เนี่ยได้เนี่ยสัญญาอันนี่บองปอนใส่ฮะเปิมระไก่ได้ฮะเต้าปัญหาจังเตี้ยตรงนี้ก็เตี้ยละอันทาใส่ได้ตายหายเนี่ยตายแก่ขึ้นนั่นเลยบ้านนั่นถ่ายเธอบับเจ็ดปอนใส่อันเนี่ยงอไปเองให้มวยเตี้ยอันตกไปไอ้ปีชนำเธอไม่เธอจะไม่หมดระบบฉบับหรอเอาอีนั่งเถิงอัดมีหมดดาวเบาใส่ได้เลยประมาณโอเคบางทราย